ఒక ఆమ్లెట్. హలో మిస్టర్ తాగుబోతు మొగుడు గారు, నేనే నీ పెండ్లాన్ని మౌనికని. ఇది నీకంటే మంచి బ్రాండ్, వేస్తావా ఒక పెగ్గు? అన్నా మీరందరు దాగుర్రి, దయచేసి ఇవ్వలేమనుకోద్దు. నా మొగునితో నాకు దాగాలనిపించింది, అందుకే వచ్చిన. రోజు తాగొద్దు తాగొద్దు అంటే ఇంటలేడు. మరి ఈ మందులో అంత మహత్యం ఏముందో అని గిట్లా డిసైడ్ అయినా. సిద్ధు, కోపం వస్తుందా? భయమైతుందా? బాధ అనిపిస్తుందా? లేదంటే నన్ను కొట్టాలనిపిస్తుందా? నువ్వు చేసిన పనికి ఉరి పెట్టుకొని సావాలనిపిస్తోందే. ఓహో, నీకు ఇప్పుడు అనిపిస్తుందా? నాకు ఎప్పుడో అనిపించింది చచ్చిపోవాలని. మన ఇద్దరం కలిసి చచ్చిపోదాం. కడుపు నిండా తాగుదాం, తిందాం. మన ఇద్దరికి ఇంకా ముందు ఎవరు లేరు, బరువు బాధ్యతలు అసలే లేవు. ఇప్పటి నుంచి కలిసే తాగుదాం. తాగు. ఏంటే ఊకుంటే బాగా రెచ్చిపోతున్నావు? తప్పేముంది? ఆడవాళ్ళు తాగొద్దని రూల్ ఉందా? ఇజ్జత్ తీసిన కాడికి చాలు, ఇక్కడ నుంచి పోతావా పోవా? అబ్బా, ఇజ్జత్ పోతుందా? గది కూడా ఉందా నీకు? గది ఉంటే గీడి దాకా ఇంకొచ్చేది. అన్నా, స్టఫ్ ఏమైందే? అసలే నేను కొత్త తాగుతున్నా, ముక్కలేంది సుక్క దిగటట్లేదు. ఏంది ఇజ్జత్ పరుగు గురించి మాట్లాడుతున్నావు? సంవత్సరం నుంచి రేపు మారతాడు మాపు మారతాడని ఒక్క పెట్టుకుంటూ వస్తున్నా, కానీ నువ్వు మారవని అర్థమైంది. వీడున్నోళ్ళందరికీ నా లెక్కనే భార్య పిల్లలు ఉన్నారు. ఎందుకు తాగుతారు? ఏదో కష్టమో బాధనో ఏదో ఒకటి, లేకపోతే ఏదైనా పరిస్థితుల వల్ల తాగుతారు. కానీ తాగి భార్య పిల్లలతో ఉండలేరా? కొద్దిగా లేచి పనులు చేసుకుంటలేరా? తాగుడంటే ఏదో ఉప్పసగ తాగాలి. నీ లెక్క ఉద్యమం లెక్క 24 గంటలు తాగుతురా? ఎవరికో పుట్టి ఏన్నో పెరిగి బంధాలను బంధుత్వాలను అన్ని వదిలేసుకొని, నా ఇష్టాలన్నీ మార్చుకొని, నా సర్వస్వాన్ని వదిలిపెట్టి మంచోడో చెడ్డోడా అని ఆలోచించకుండా తల వంచుకొని 3 మూలు వేసుకొని నీ ఏలు పట్టుకొని నీ వంశాన్ని మోయడానికి వస్తే నువ్వు ఇచ్చే ప్రతిఫలం మీద ఒక్కసారి నువ్వు నీలా కాకుండా నాలా ఆలోచించు సిద్ధు. నా మనసు పడే ఆవేదన దుఃఖం నీకు అర్థమవుతుంది. ఒక ఆడదాని జీవితంలో ఆదరించి తల్లిదండ్రులైన ఉండాలి, ప్రాణంగా ప్రేమించి భర్త అయిన ఉండాలి. నా తల్లిదండ్రులు నన్ను ఆదరించే స్థితిలో లేరు, భర్తున్నా చచ్చిపోయినట్టే. జీవితం ఒక నరకంలో అనుభవిస్తున్నా సిద్ధు, నరకంలో అనుభవిస్తున్నా. ప్లీజ్ దయచేసి నన్ను అర్థం చేసుకో. తప్పైంది మౌనిక, క్షమించమని అడిగే అర్హత కూడా కోల్పోయినా. సంవత్సరం నుంచి మందుకు బానిసై భార్యను కూడా దూరం చేసుకునే స్థాయికి దిగజారిన. ఇప్పటి నుంచి తాగు మౌనిక, ఏదైనా పని చేసుకుని బతుకుతా. వద్దండి, ఇన్ని రోజులు ఈ మాకు కోసమే చూసినా. ఇక మారినావు కదా, ఇంటికి పోదాంపా. సరేపా. అవునే, నువ్వు నా కోసం నిజంగానే మందు తాగినావు మౌనిక? ఛీ, కాదండి, అందులో యాపిల్ ఫీజ్ పోసుకొని మీ ముందు తాగినట్టు నటించిన. చూడండి, 3 ముళ్ళ బంధానికి కట్టుబడి జీవితాంతం మిమ్మల్ని ప్రేమించేది మీ భార్య. అలాంటి భార్యని ఆనంద పెట్టకపోయినా పర్వాలేదు, కానీ ఇలా తాగుడికి బానిసై మీ భార్యల్ని బాధ పెట్టకండి ప్లీజ్.